사람들은 부랴부랴 급행 열차에 뛰어들지만 자기들이 찾는 게 무언지도 이제는 모르고 있어. 그래서 안절부절 못하고 뱅뱅 도는 거야. 어린 왕자는 말했다. 그리고 덧붙였다. 그럴 필요가 없는데. 우리가 찾아낸 우물은 사하라 사막의 여느 우물들과는 달랐다. 사하라 사막의 우물은 모래 속에 파인 구덩이일 뿐이다. 그 우물은 마을의 우물 같았다. 그러나 마을이라곤 전혀 없었기에 나는 꿈을 꾸는 것만 같았다. 이상한데? 어린 왕자에게 말했다. 모두 마련되어 있잖아. 도르래랑 두레박이랑 밧줄이랑. 그는 웃고 줄을 만지고 도르래를 잡아당겼다. 그러자 바람이 오랫동안 잠들었다 일어났을 때 낡은 바람개비가 삐걱거리듯 도르래가 삐걱거렸다. 아저씨, 들리지? 어린 왕자는 말했다. 우리가 우물을 깨웠더니 우물이 노래를 불러. 나는 그에게 힘든 일을 시키고 싶지 않았다. 내가 하마. 그에게 말했다. 너한테는 너무 무겁다. 천천히 나는 두레박을 우물의 둘레돌까지 들어올려 넘어지지 않게 올려놓았다. 나의 귓속에서는 도르래의 노래가 계속 울렸고 여전히 출렁거리는 물속에서 해가 출렁거리는 것을 나는 보았다. 난 이 물이 마시고 싶어. 어린 왕자가 말했다. 마시게 해줘. 그 말에 나는 그가 찾고 있던 것이 무엇인가를 알았다. 나는 두레박을 그의 입술까지 들어올렸다. 그는 눈을 감고 마셨다. 명절이나 되는 것처럼 즐거웠다. 그 물은 보통 음료수와는 아주 다른 것이었다. 그 물은 별빛을 받고 걸어온 발걸음과 도르래의 노래와 내 팔의 노력에서 태어났다. 그것은 선물처럼 마음을 흐뭇하게 했다. 내가 어린아이였을 때도 이처럼 크리스마스 트리의 불빛, 자정미사의 음악, 다정한 미소들이 바로 내가 받은 크리스마스 선물을 빛나게 했다. 아저씨네 별에 사는 사람들은 어린 왕자가 말했다. 정원 하나에 장미를 5,000송이나 가꾸고 있어. 그래도 거기서 자기들이 구하는 것을 찾지는 못해. 찾지 못하지. 내가 대답했다. 하지만 자기들이 구하는 것을 장미꽃 한 송이에서도 물 한 모금에서도 찾을 수 있을 텐데. 물론이야. 내가 대답했다. 그리고 어린 왕자는 덧붙였다. 하지만 눈은 장님이야. 마음으로 찾아야 해. 나는 물을 마셨다. 숨이 가벼워졌다. 사막은 동이 틀 무렵이면 꿀과 같은 색깔이다. 나는 이 꿀 색깔에서도 행복을 느꼈다. 왜 공연이 마음을 괴롭혀야 한다는 말인가? 아저씨는 약속을 지켜야 해. 어린 왕자가 부드럽게 말했다.
그는 다시 내 옆에 앉아 있었다. 무슨 약속? 알잖아요. 양에게 씌워줄 부리막 말이야. 난 그 꽃에 책임이 있어. 나는 주머니에서 처벌만 그린 그림들을 꺼냈다. 어린 왕자는 그걸 보고 웃으며 말했다. 이 바오바브 나무들 꼭 배추 같다. 바오바브 나무를 그렇게도 자랑스럽게 여기고 있었는데. 이 여우는 이 귀를 봐. 꽃불 같고 그리고 너무 길어. 그리고 그는 또 웃었다. 얘야, 넌 공평하지 않아. 내가 그릴 줄 아는 것이라곤 속이 보이는 보아뱀과 속이 보이지 않는 보아뱀밖에 없지 않니? 아, 괜찮을 거야. 그는 말했다. 어린애들은 다 알아봐요. 나는 그래서 부리망 하나를 연필로 그렸다. 그걸 어린 왕자에게 주려니 가슴이 메었다. 너 나한테 숨기고 있는 계획이 있지? 그러나 그는 대답하지 않고 이렇게 말했다. 있잖아. 내가 지구에 떨어진 지 내일이면 1년이야. 그리고 잠시 말이 없더니 다시 입을 열었다. 내가 떨어진 곳이 이 근처야. 그리고 얼굴을 붉혔다. 또다시 나는 까닭도 모른 채 이상한 슬픔을 느꼈다. 그러면서도 한 가닥 의문이 생겼다. 그럼 우연이 아니었구나. 여드레 전 내가 너를 알게 된 그날 아침, 사람들이 사는 땅에서 사방으로 수마일이나 떨어진 곳을 너 혼자 그렇게 돌아다녔던 것 말이야. 네가 떨어진 자리로 돌아가는 길이었구나. 어린 왕자는 다시 얼굴을 붉혔다. 그래서 나는 망설이며 덧붙여 말했다. 1년이 되어서 그런 거지? 어린 왕자는 다시 얼굴을 붉혔다. 어린 왕자는 묻는 말에 결코 대답하지 않았다. 그러나 얼굴을 붉히면 그렇다는 뜻이 아닌가. 난 두렵구나. 내가 말했다. 그러나 그는 이렇게 대답했다. 아저씨는 이제 일을 해야 하잖아. 기계 있는 대로 다시 가야 해. 난 여기서 기다릴게. 내일 저녁에 다시 와요. 그러나 나는 마음이 놓이지 않았다. 여우 생각이 났다. 자신을 길들이게 하고 나면 얼마큼은 울 염려가 있다. 우물 옆에는 무너지다만 낡은 돌담이 있었다. 이튿날 저녁, 일을 하다가 돌아오던 나는 멀리서 어린 왕자가 그 위에 걸터앉아 다리를 늘어뜨리고 있는 것을 보았다. 그리고 그가 이렇게 말하는 소리를 들었다. 그래, 너 기억이 안 나니? 바로 이 자리는 아니야.
틀림없이 그 말에 대답하는 다른 목소리가 있었다. 어린 왕자가 다시 이렇게 대꾸하는 것이 아닌가. 아니야, 아니야. 날은 바로 그날이지만 장소는 여기가 아니야. 나는 돌담을 향해 그대로 걸어갔다. 그때까지 아무것도 보이지 않았고 아무 소리도 들리지 않았다. 그런데 어린 왕자는 다시 대꾸를 하는 것이었다. 물론이야. 모래 위에 내 발자국이 어디서부터 시작됐는지 보면 알 거야. 거기서 나를 기다리기만 하면 돼. 내가 오늘 밤에 거기로 갈 거야. 나는 담에서 20미터쯤 떨어져 있었는데 그때까지 아무것도 보이지 않았다. 어린 왕자는 잠시 말이 없더니 다시 얘기를 했다. 네가 가진 독은 좋은 거니? 오래 아프게 하지 않을 자신 있니? 나는 가슴이 조여 발을 멈추었다. 나는 그때까지도 영문을 모르고 있었다. 이제 너는 가봐. 그가 말했다. 내려가야겠어. 그때서야 나는 담 밑을 내려다보고 펄쩍 뛰었다. 거기 30초 안에 우리를 끝장낼 수 있는 저 노랑뱀 하나가 어린 왕자를 향해 대가리를 쳐들고 있지 않은가. 나는 권총을 꺼내려고 주머니를 뒤지며 뛰어갔지만 내 발소리에 뱀은 잦아드는 분수처럼 천천히 모래 속으로 스며들더니 별로 서두르지도 않고 가벼운 쇳수를 내며 돌틈으로 교묘히 사라졌다. 나는 담 밑에 이르는 바로 그 순간 눈처럼 창백한 내 꼬마 왕자를 겨우 품에 받아 안을 수 있었다. 어떻게 된 거야? 이젠 뱀하고 이야기를 다 하고. 나는 언제나 변함없는 그의 금빛 목도리를 풀어냈다. 나는 그의 관자놀이를 적셔주고 물을 먹여주었다. 이제는 그에게 감히 아무 말도 물을 수 없었다. 그는 나를 엄숙하게 바라보더니 두 팔로 내 목을 끌어안았다. 그의 가슴이 총에 맞아 죽어가는 새 가슴처럼 뛰는 것을 느꼈다. 그는 말했다. 아저씨가 비행기에 무엇이 고장났는지 알아내서 참 기뻐. 아저씨는 집에 갈 수 있을 거야. 어떻게 알았니? 나는 비행기 수리에 뜻밖에도 성공했다는 그 말을 막 하려던 참이었다. 그는 내 물음에는 대답도 않고 이렇게 덧붙였다. 나도 오늘 내 집으로 돌아가. 그러고는 우울하게 훨씬 더 멀고 훨씬 더 어려워. 나는 무언가 심상치 않은 일이 일어나고 있다고 느낄 수 있었다. 나는 그를 어린애처럼 품에 끌어안고 있었지만 내가 어떻게 붙잡아 볼 수도 없이 끝없는 구멍 속으로 곧장 떨어져 내려가고 있는 것만 같았다. 그는 진지한 눈빛으로 먼 데를 바라보고 있었다. 나는
아저씨가 준 양이 있어. 그리고 양을 넣어둘 상자가 있고 또 부리망도 있고. 그리고 그는 우울하게 웃었다. 나는 오랫동안 기다렸다. 나는 그의 몸이 점점 따뜻해지는 것을 느꼈다. 얘야, 너 무서웠지? 그는 무서웠다. 물론이다. 그러나 그는 상냥하게 웃으면서 말했다. 오늘 저녁이 훨씬 더 무서울 거야. 돌이킬 수 없다는 느낌에 나는 다시 온몸이 오싹해졌다. 그리고 이 웃음소리를 다시는 들을 수 없으리라는 생각에 내가 힘겨워한다는 것을 나는 그때 깨달았다. 그 웃음소리는 나에게 사막의 샘과 같았다. 얘야, 네 웃음소리를 다시 듣고 싶구나. 그러나 그는 내게 말했다. 오늘 밤이면 꼭 1년이야. 내가 떨어졌던 바로 그 자리 위에 내 별이 나타날 거야. 얘야, 그게 다 못된 꿈 아니니? 뱀 이야기니, 뱀하고의 약속이니, 별 이야기니. 그러나 그는 내 물음에는 대답하지 않고 이렇게 말했다. 중요한 건 눈에 보이지 않아. 물론이지. 꽃도 마찬가지야. 아저씨가 어떤 별에 있는 꽃 하나를 사랑한다고 해봐. 그럼 밤에 하늘만 바라봐도 아늑해지지. 어느 별에나 다 꽃이 피지. 물론이지. 물도 마찬가지야. 아저씨가 마시게 해준 물은 무슨 음악 같았어. 더르레랑 밧줄이랑 그것들 때문이야. 아저씨도 생각나지? 참 좋았어. 물론이지. 아저씨는 밤에 별을 쳐다볼 거야. 내 별은 너무 작아서 어디 있는지 가르쳐 줄 수가 없어. 그게 오히려 잘 된 거야. 내 별은 아저씨에게 여러 별 가운데 어느 한 별일 거야. 그러면 어느 별을 바라봐도 다 좋을 거야. 어느 별이나 다 아저씨 친구가 될 거야. 그리고 아저씨한테 선물을 하나 줄게. 그는 또 웃었다. 아, 얘야, 얘야, 그 웃음소리가 듣기 좋구나. 바로 이게 내 선물이 될 거야. 물도 마찬가지고. 무슨 말을 하는 거니? 사람들에겐 별이라고 해서 다 똑같은 별은 아니야. 여행을 하는 사람들에겐 별이 길잡이일 거고 어떤 사람들에게는 작은 빛에 지나지 않을 거야. 학자들이라면 별을 문제거리로 생각하겠지. 내가 만난 사업가한텐 별은 황금이야. 그러나 별은 말이 없어. 아저씨가 보는 별은
다른 사람들하고는 좀 다를 거야. 무슨 말을 하는 거니? 아저씨가 밤에 하늘을 바라볼 때면 내가 그 별들 중에 어느 별에서 살고 있을 테니까 그 별들 중에 어느 별에서 웃고 있을 테니까 아저씨에겐 모든 별들이 웃고 있는 것으로 보일 거야. 아저씨는 웃을 줄 아는 별들을 가지게 되는 거지. 그리고 그는 또 웃었다. 그리고 아저씨는 슬픔이 가라앉으면 슬픔은 언제고 가라앉아 나를 알았다는 게 기쁠 거야. 아저씨는 언제까지나 내 친구일 거고 나와 함께 웃고 싶을 거야. 그래서 가끔 이렇게 재미로 창문을 열 거야. 그럼 아저씨 친구들은 아저씨가 하늘을 쳐다보며 웃는 걸 보고 깜짝 놀랄 거야. 그럼 아저씨는 이렇게 말할 거야. 그래, 나는 별을 보면 늘 웃음이 나와. 그럼 아저씨가 미친 줄 알 거야. 내가 아저씨한테 너무 심한 장난을 한 것 같은데? 그리고 그는 또 웃었다. 별 대신에 웃을 줄 아는 작은 방울을 하나름 가져다 준 것이나 마찬가지일 거야. 그리고 그는 또 웃었다. 이내 그는 정색을 했다. 오늘 밤은 정말이야, 아저씨. 오지 마. 난 네 곁을 떠나지 않겠다. 내가 아파하는 것처럼 보일 거야. 어쩌면 죽는 것처럼 보일 거야. 그런 거야. 그걸 보러 오지 마. 그럴 필요가 없어. 난 네 곁을 떠나지 않겠다. 그러나 그는 걱정스러운 빛이었다. 내가 이런 말을 하는 건 뱀 때문이기도 해. 아저씨가 물리면 어떡해. 뱀은 심술쟁이야. 장난삼아 물지도 몰라. 나는 네 곁을 떠나지 않겠다. 그러나 무언가 그는 안심이 되는 모양이었다. 아기야, 두 번째 물 때는 독이 없다니까. 그날 밤 나는 그가 떠나는 것을 보지 못했다. 그는 소리 없이 빠져나갔다. 내가 그를 따라잡았을 때 그는 망설이지 않고 빠른 걸음으로 걷고 있었다. 그는 이렇게만 말했다. 아, 아저씨구나. 그리고 그는 내 손을 잡았다. 그러나 그는 또다시 걱정을 했다. 아저씨는 잘못한 거야. 마음이 아플 거야. 내가 죽는 것처럼 보이겠지만 정말 그런 건 아니야. 나는 아무 말도 하지 않았다. 아저씨도 알 거야. 거긴 너무 멀어. 이 몸뚱이를 가지고 갈 순 없어. 너무 무거워. 나는 아무 말도 하지 않았다.
하지만 그건 벗어버린 낡은 껍데기나 같을 거야. 낡은 껍데기가 슬플 건 없잖아요. 나는 아무 말도 하지 않았다. 그는 잠시 기운을 잃었다. 그러나 다시 안간힘을 썼다. 참 포근할 거야. 아저씨도 알잖아. 나도 별들을 바라볼 거야. 별들이 모두 녹슨 도르를 달고 있는 우물이 될 거야. 별들이 모두 내게 마실 물을 부어줄 거야. 나는 아무 말도 하지 않았다. 정말 즐거울 거야. 아저씨는 방울이 5억 개나 있고 나는 샘이 5억 개나 있고 그리고 그도 말이 없었다. 울고 있었던 것이다. 여기야. 혼자 한 걸음만 내딛게 놔줘요. 그리고 그는 앉았다. 무서웠던 것이다. 그가 다시 말했다. 알잖아. 내 꽃. 나는 꽃에 책임이 있어. 게다가 그 꽃은 너무 약해. 그렇게도 순진하고 세계와 맞서 제 몸을 지킨다는 게 네 개의 가시밖에는 없어. 나는 더 이상 몸을 가눌 수가 없어 주저앉았다. 그가 말했다. 봐요. 끝났어요. 그는 또 잠깐 망설이더니 다시 일어섰다. 그가 한 걸음을 내딛었다. 나는 움직일 수가 없었다. 그의 발목에서 노란 빛이 반짝하는 것뿐이었다. 그는 한순간 움직이지 않고 서 있었다. 비명을 지르지 않았다. 그는 나무가 넘어지듯 천천히 넘어졌다. 모래밭이라 소리조차 없었다.